হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি জুবাল আপনার মাঝে আবার আইছি। প্রিয় ভিউয়ার্স, আমরা এখন আছি সিলেট জেলা উসমানীনগর থানা, 1 নং উমরপুর ইউনিয়ন, বানেহাওর আইছি। বানেহাওর আইছি, আমি আপনারে দেখাইতাম বানেহাওরর বর্তমান অবস্থা, বর্তমান প্রকৃতির কি অবস্থা বর্তমানে। এটা জানিতে বানেহাওর এমন সময় তারা অনেক মাছ মারইন। তো আমরা আইতে একটু লেট অই গেছে, তো আমরা মাছ মারা পাইছি না। কিন্তু আমি দেখছি যেখান যে অবস্থা, যে সুন্দর যে প্রকৃতিগুলা আমি আপনারে তুলিয়া ধরমু আজকে বানেহাওরর প্রকৃতি। সো বানেহাওরর প্রকৃতি দেখতে অইলে আপনারা আমার লগে থাকতে অইবো, আমার সম্পূর্ণ ভিডিও দেখতে অইবো। সম্পূর্ণ ভিডিও দেখলে অবশ্যই আপনারা বানেহাওর সম্পর্কে জানতে পারবা, বানেহাওরর বর্তমান অবস্থা, বর্তমান কোন অবস্থা আছে, বানেহাওরর প্রকৃতি সম্পর্কে জানতে পারবা। আমার গেছে খুব ভালা লাগছে, খুব সুন্দর প্রকৃতি, পানিও আছে আপনার, কেউ মাছ মারের, কেউ খেলের। এনে দেখছি একটা গ্রামর যে অনেক গরু মানে একত্রিত কইরা নেওয়া অইছে, আপনার বন্দো নেওয়া অইছে, সকালে নেওয়া অইছে 10টার সময়, আবার যখন আসর আজান পড়ছে তখন তারা আবার গরু লইয়া আইছইন মাঠো, যে যার গরু ছিনিয়া নিছইন। খুব সুন্দর একটা প্রকৃতি, খুব সুন্দর একটা সিস্টেম তারার, দেখে আমার ভালা লাগলো। সো ওগুলা আপনারা দেখতে চাইলে আমার লগে থাকতে অইবো, আমার সম্পূর্ণ ভিডিও দেখতে অইবো। সো ভিউয়ার্স, আমি আর দেরি করতাম না, আজকে আমার ভিডিও এখানে শুরু করলাম। So let's go start. আপনারা তো দেখরা যে, দেখলাইলাম আপনারারে, খুব সুন্দর প্রকৃতি। আমার গেছে খুব ভালা লাগছে। আসলে আমি আইয়া, কিতা কইতাম আপনারে, মানে, এতটুকু সুন্দর লাগছে আমার গেছে এটা প্রকৃতি। আমি আইছি বিকালি টাইমে, বিকালি টাইমে আওয়ার পরে এত সুন্দর লাগছে। দেখউক্কা আপনারা, ওই দেখউক্কা আমার সাইড, ফেনা, মানুষও, অনেক মানুষও আপনার খেত খামারে। আর যেহেতু সামনে ই সাইডও, ই আরো মানুষে বোরো খেত করইন, জানুয়ারি, ডিসেম্বর, জানুয়ারিত লাগার যে খেত, বোরো খেত যেটা করা হয়, ওটা তারা করইন। সো আমরা দেখমু যে বোরো খেতর যে আলি বীজ ফালাইছইন, তো বীজগুলা আমরা এখন গিয়া দেখমু, মানে এখন কতখান বড় অইছে, এগুলা দেখমু। তো আমার পিছনে একটা মাঠ দেখরা, দেখউক্কা, ইনো কিছু ফুরুতাইন্তে খেলের। সো আমরা খেলাগুলা এখন দেখমু। সো আউক্কা আমরা খেলাগুলা দেখি। তো ভিউয়ার্স, আপনারা তো দেখলা, আমি আপনারারে দেখাইলাম বানাই হাওর, সিলেট জেলা ওসমানীনগর থানা, 1 নং উমরপুর ইউনিয়ন যে বানাই হাওর যেটা, এটা অবশ্য চিনরা যে বানাই হাওরটা। তো আমি আপনারারে দেখাইলাম বানাই হাওরর টুকটাক কিছু জিনিস, প্রকৃতি দেখাইলাম, বাট আরও ভিডিও করমু বানাই হাওর লইয়া। তো বানাই হাওর লইয়া ভিডিও করমু, আপনারা দেখতে চাইলে অবশ্যই আমার চ্যানেল লগে থাকবা। আর অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করবা, like, comment, share তো অবশ্যই করবা। আপনারা যদি না করেন, তাহলে সব কষ্ট আমার বৃথা। সো ভালা থাকউক্কা, আজকে এখানেই শেষ। আগামী ভিডিও বানাই হাওর লইয়া কিলা মাছ মারা হয়, তে কি জাত জাল দিয়া মাছ মারেন, ওগুলো ভিডিও করমু। সো আপনারা কি জাত ভিডিও দেখতা চাইন আমারে কইবা, আমি চেষ্টা করমু জাত ভিডিও বানাইতাম। তো আপনারা ভালা থাকউক্কা, আজকের লাগি এখানে সমাপ্ত। Tata, bye bye, আল্লাহ হাফেজ।